愛する者たち、私たちはダウンにしましょう。愛は神から出ているのです。愛がある者はみんな神から生まれ、神を知っています。愛のない者は神を知りません。神は愛だからです。神はその一人を世に使わし、その方によって私たちに命を得させてくださいました。これによって神の愛が私たちに示されたのです。私たちが神を愛したのではなく、神が私たちを愛し、私たちを罪をために並べらせたものとしての立法を使わされました。ここに愛があるのです。愛する者たち、神がこれほどに私たちを愛してくださるのなら、私たちもまた互いに愛し合うべきです。今まで神を認めたものはありません。私たちが互いに愛し合うなら、神は私たちのうちにとどまり、神の愛が私たちのうちに全うされるのです。사랑하는 자들아, 우리가 서로 사랑하자. 사랑은 함께 속한 것이니 사랑하는 자마다 하나님으로부터 나서 하나님을 알고 사랑하지 아니하는 자는 하나님을 알지 못하나니 이는 하나님의 사랑이니라. 하나님의 사랑이 이 등을 나타난 바 되었으니 하나님이 자기의 독생자를 세상에 보내시면 그로 말미암아 우리를 살리게 하셨습니다. 사랑은 여기 있으니 우리가 하나님을 사랑한 것이 아니요 하나님이 우리를 사랑하사 우리의 죄를 속하기 위하여 화목제물로 그 아들을 보내셨습니다. 사랑하는 자들아, 하나님이 우리를 같이 사랑하셨은즉 우리도 서로 사랑하는 것이 마찬가지다. 어느 때나 하나님 본 사람이 없으되 만일 우리가 서로 사랑하면 하나님이 우리 안에 거하시고 그 사랑이 우리 안에 온전히 이루어지느니라. 아멘. 皆さんこんにちは。여러분 안녕하십니까。私は、今日本選挙を、担っております나테일選挙師と申します。저는 일본 선교사인 나테일이라고 합니다。またですね、私はウィンバックミュージックという、クリスチャンヒップホップレーベルのリーダーでもあって、黒人音楽、特にヒップホップとか、それで若者にも、ちょっとこう福音を伝えている、そのような、人なんですけれども、今日は、普通に、選挙師としての、服を着て、ここに来させていただいております。저는 윈백뮤직이라는 크리스천 힙합 레이블의 리더고요. 또 이렇게 힙합으로 이렇게 젊은이들, 이거는 한국, 일본, 미국 따질 것 없이 그렇게 또 복음을 또 힙합을 통해서 전하고 있는데, 오늘은 그냥 나테일 선교사로서 하나님 불러주셔갖고 한번 할 수도 있었는데, 여러분들 놀라실 것 같아서 그냥 말씀만 전하고 돌아가는 걸로 하겠습니다. 자, 저는 사실 일본어 예배부, 오림교회 일본어 예배부는 처음입니다. 죄송하지만 제가 그 일본어가 먼저 되기도 하고 한국어가 먼저 되기도 합니다. 지금 원래 통역하시는 분이 이제 저는 계신 줄 알았는데, 이제 사토시 센세이가 "오, 되기마스까?" 이렇게 양쪽 가능하신가요? 이렇게 물어보셔갖고, 今日ちょっとその日本語と韓国語の順番が変わってしまう、そのような可能性もありますけれども、どうかご理解くださればと。 제가 사실은 이제 한국어로 설교해 본 게 10번도 안 됩니다. 오늘 10번 될까요? 시드니에서 한 3번 했으니까요. 10번 될 수도 있을 것 같습니다. まだ韓国語の説教はですね、ちょっと馴染んでなくて、先週まで自分シドニーにおりましたけども、そこで3回ぐらい韓国語で説教しましたんで、10回ぐらいになるかな。はい。日本語の方がもうちょっとこう説教にはこう馴染んでるという状況なんですけども、
とにかくあべこべになったりめちゃくちゃになっても、ご理解くださればと、조금 약간 이게 막 뒤집어도 이해를 해주십시오. 네, 정말로 이 교회에 와서 제가 우리 교회 처음이지만 여러분들과 함께 예배를 드릴 수 있다는 이 정말 커다란 은혜에 저는 너무나 지금 감동이 마음속에서 일어나고 있습니다. 그래서 一緒にね礼拝が捧げられるという喜びが本当に大きくて、私の心の中には大きな今感動がありますけれども、また、このようにしてですね、素晴らしいこういう奉仕を与えてくださった神様に感謝を申し上げたいと思います。이렇게 귀한 사역에 또 기회를 주신 하나님께 너무나 큰 감사를 드립니다. 부족하지만 함께 또 오늘 하나님이 주신 말씀을 나누고 싶습니다. 足りないものですけれども、共に御言葉を分かちさせていただきたいと思います。さてと、ここで皆さんにちょっと質問を一つ、したいなと思っております。여기서 여러분들한테 질문 하나 드리고 싶은데요. 皆さん今愛していますでしょうか？愛していますでしょうか？ 여러분들 지금 사랑하고 계십니까? 사랑하고 계세요? 예, 할렐루야. 할렐루야. 예. 혹시 ちょっとわかんない、もうどうかなと思われる方いらっしゃいますか? 글쎄요, 뭐 제가 지금 사랑을 하고 있는 건지 아닌 건지, 그런 분들 계십니까? 혹시 そうであればなぜでしょうか? それは왜 그러면 좀 그렇게 좀 내가 사랑을 하는 건지 안 하는 건지 그것도 잘 모르겠다라고 하시는 분들은 왜 그럴까요? 私はなんとなくこうそういうね理由が分かるような気がします。 저는 약간 그 어떤 이유를 좀 알 것 같은데, 最近ですね、私がずっとその神様の御前に立つたびに、悔い改めなければならないなと思っていることが、一つあります。それは私の中にあまりにも愛がない、その愛のなさが、本当につくづく感じている、ところであります。 제가 하나님 앞에 늘 나아갈 때마다 기도로 나아가든지 예배로 나아가든지 그럴 때마다 제가 항상 마음에 찔림이 있는 것은 이걸 회개해야 되겠다 생각하는 것은 제 안에 너무 사랑이 없구나 라고 느끼는 그것입니다. 제가 항상 이렇게 좀 사랑이 좀 비어있다, 그런 것들을 느끼고 있는데요. 私には2人息子がおります。 저한테는 아들이 둘이 있는데 1人は今中学生になりました。そしてもう1人の子は今5年生です。小学校. 저한테는 두 아들 중에 첫째는 지금 이제 중학생이고요. 둘째는 5학년인데 私はですね、この自分の愛する子たち当たり前じゃないですか。愛してると思ってるんですよ. 100%. 저는 제 아들들을 당연히 100% 사랑한다고 생각을 하고 있죠. でもですね、ここに子育てされた方々は今もしくは子育てしている方々よくご存知かと思いますけども、本当に自分の子さえも完璧に愛せないのに気がつくのではないかと私は思います。 아니 자기 아들인데 자기 자식들인데도 왜 내가 완벽하게 사랑할 수가 없지? 왜 나는 얘의 부모인데 왜 나는 나의 아이들을 내가 낳은 아이들도 이렇게 완벽하게 사랑할 수가 없지? 그렇게 느끼실 때가 있을 겁니다. 私は本当にね、心の中にその愛の足りなさに恥ずかしさを覚えています。 저는 그렇게 항상 부끄러움을 느끼고 있습니다. 자, 오늘 それではですね、今日の御言葉の箇所を通して私たちがじゃあどのように愛するべきなのか、そして神様がどのように愛しなさいと命じておられるのかを皆さんと共に探ってみたいなと思っております。 오늘 본문 말씀을 통해서 하나님 저희를 어떻게 사랑해야 되는지, 그리고 하나님은 어떻게 하라고 말씀하시는지를 한번 살펴보도록 하겠습니다. 7절에서 8절 다시 한번 읽어볼까요? 7절에서 8절. 자, 日本語で読みましょうか。日本語で共に読みましょう。7から8節。愛する者たち、私たちは互いに愛し合いましょう。
愛は神から出ているのです。愛がある者は皆神から生まれ、神を知っています。愛のない者は神を知りません。神は愛だからです。はい。今日の御言葉の、私が、皆さんに、申したい、最初のポイントはですね、愛を実践する人こそが神の子である。もう一度、繰り返しますね。愛を実践する人こそが神の子、もしくは神の人である. 제가 말씀드리고 싶은 첫 번째 포인트는 사랑하는 자가 하나님께 속한 자이다. 사랑하는 자가 하나님께 속한 자이다. 皆さんよくご存知だと思います。愛というものはキリスト教の中に欠けてはならないものなんですね。ある意味キリスト教の、核心もしくは本質というならば愛なんですよ。 여러분들 잘 아시겠지만 사랑은 기독교의 본질입니다. 사랑이 없는 기독교는 그냥 정말 싸구려 종교로밖에 전락할 수 없습니다. 잘 아시겠죠? これを決して私たちはスルーしてはならない。だから見ないふりしては決していけないのにもかかわらず、たまにですね、私たちはこの部分をあんまりにも簡単に無視する傾向があるのではないかと、そのような気が私はします。 이게 정말로 절대로 간과할 수 없는 부분인데 우리가 좀 이 부분을 너무 쉽게 그냥 지나치는 경향이 많이 있는 것 같습니다. 8節に神は愛だからですと、そのようにあります。8節に神は愛だからですと、神様が愛であられるならその神に仕えている礼拝を捧げるしもべである私たちは同じく、愛することが当然ではないでしょうか。当然なんですよ。 하나님은 사랑이시라고 하는데 여러분 그분을 섬기고 있는 그분을 예배드리는 우리들은 사랑을 하는 게 너무 당연하죠. 그렇죠? ですからもし私たちが他人を今愛していない、他人どころか自分自身も愛していないと、もし言うのならば残念ながら御言葉の通りに生きていないとも言えるかもしれません。かもしれないじゃないです。言えます。信仰の通り、御言葉の通り生きていない。 여러분들이 그래서 지금 사랑하고 계시지 않다라고 혹시 생각하거나 대답하시는 분이 계시다면 죄송하지만 하나님 말씀대로 온전히 지금 살고 있지 않다고 봐도 무방합니다. ちなみにですね、私は性格がものすごく白黒はっきりしている、MBTI が EST なんですけど TJ なんですけど Tがねジャイアント T なんですよ。 제가 이제 MBTI가 ESTJ인데 저는 그 T가 그냥 T가 아니고 거인 T입니다. 엄청나게 큰 T입니다. だからちょっとね上増ししてちょっと言い回すっていうのがあんまりできないんですよ。たまにそれでちょっとなんかめちゃめちゃ怒られますけどね。私のその妻にね, 제가 이렇게 너무 말을 돌려서 하지 않기 때문에 저한테 엄청나게 혼나는데요. 예. その部分をちょっとなんか考えてる上でメッセージを聞いていただけたらと思います。그 부분을 좀 감안해서 들어주시면 감사하겠습니다. 神様、家族、友達、職場の仲間、同僚、または世の中にある信じてないすべての人々、皆さん愛していますでしょうか。愛していますか。 여러분들 우리 하나님, 가족, 친구, 내 직장 동료들, 일하는 사람들, 여기 지나가는 수많은 믿지 않는 사람들, 여러분들 사랑하고 계십니까? 君は愛されるため生まれたと同時に愛する義務を持てるのがクリスチャンなんですよ。 사랑받기 위해 태어난 사람인과 동시에 우리는 사랑해야 될 의무를 가지고 이 자리에 앉아 있죠. 그렇게 사랑하는 자, そのように愛する者こそが
本当に神に属している者たち、つまり神の子です。でもあんまりにもですね、私たちは愛することにちょっと何と言うんでしょうか、あまり興味がないというか、そのように振る舞っていない、のがちょっとつくづく見られる、感じがします。우리가 하나님께 그렇게 하나님께 속한 자들인데, 하나님을 사랑한다고 하면 그렇게 사랑을 하는 사람들이 하나님께 속한 자들인데, 제가 봤을 때는 뭐 저뿐만이 아니라 많은 분들이 또 이렇게 사랑에 대해 무관심하게 느껴지는 것이 가끔의 현실입니다. そこまですることなのかよ、そこまですることか또 새삼스럽게 또 사랑까지 뭐 이렇게神は当たり前じゃんかと愛してるよ神様は하나님 당연히 사랑하지 하나님 안 사랑하면 교회를 어떻게 다녀とか家族はもう言わなくてもどうせわかるでしょうと言わなくても愛してるとみんなわかるよ가족은 뭐 말할 것도 없고 가족은 다 뭐 말하는 데 사랑하지 友達を愛するいやそれはちょっと恥ずかしいな友達を好きだよでも친구를 무슨 낯간지럽게 사랑까지 하냐 야職場の人たちが愛まですることなのか愛までするいやそれは無理かな직장 동료를 무슨 사랑까지 해 그런 관계는 아니지 우리가 しかしですね聖書はそうではないと語っています 성경은 그렇게 말하고 있지 않습니다 愛を表現する相手は彼女、彼氏、将来を約束したそういう相手、伴侶、配偶者に限られてるんですか皆さん 사랑을 표현해야 될 대상이 내 여자친구, 내 남자친구 장래를 약속한 사이에게만 허락된 표현입니까? 그렇지 않죠? 네, そうではありません今日の御言葉に、鮮明に、書いてあるように神様が私たちクリスチャンに願っておられる愛はただその愛ができる愛せる人だけに愛するそういう感じではないと書かれています読んだらわかるじゃないですか하나님이 우리에게 요구하시는 그런 사랑은 결코 그런 것이 아니라는 것을 우리가 오늘 본문을 보면서 알 수 있습니다. 자, 9절에서 10절을 한번 다시 すいません 9節から10節をもう一度読んでみますでしょうか 9節から10節 9절에서 10절 다시 한번 읽어보겠습니다. 神はその一人子を世に使わしその方によって私たちに命を得させてくださいましたそれによって神の愛が私たちに示されたのです私たちが神を愛したのではなく神が私たちを愛し私たちの罪のためになだめの捧げ物としての御子を使わされましたここに愛があるのですはい、今日私が皆さんにお分かちさせていただきたい、御言葉の2番目のポイントはですね神様は裁きより先に愛を示されたもう一度繰り返しますね神は裁きよりまず先に愛を示された하나님은 오늘 말씀의 두 번째 포인트는요 하나님은 사랑을 먼저 하셨다 하나님이 우리를 먼저 사랑하신 것도 맞고 우리를 먼저 사랑하실 때 사랑을 먼저 하신 게 맞습니다 무슨 말입니까? 皆さんはどう思われますか 여러분들 어떻게 생각하십니까? しょっちゅうですね私たち我々クリスチャンは、神様は愛の神であり、また、愛の神であると同時に正義の神公義または公義の神というふうに、表現することがあると思います、それは間違いがありませんそれは間違ってないです、우리는 종종 하나님은 사랑의 하나님이신과 더불어
공의의 하나님이시다 라고 자주 이야기합니다. 맞는 말이죠. 절대로 틀린 이야기가 아닙니다만, しかしですね、今日私はですね、皆さんの前で、こういう結構結構長い古いこういう卵が先なのか、鶏が先なのか、鶏が先なのか、卵が先なのか、そういう質問にですね、あえて断言して皆さんに、宣言させていただきたいと思います。神様は愛の神であることが先です。よろしいですか? 제가 여러분들 앞에서 이런 어떤 태고적 질문 같은 거죠. 닭이 먼저 달걀이 먼저냐, 달걀이 먼저다, 닭이 먼저다, 이런 어떤 태고적 질문 앞에 제가 여러분들한테 감히 말씀드린 건데, 하나님은 사랑의 하나님이십니다. 그게 먼저임을 제가 강조하겠습니다. 여러시되실까? 아멘. それはなぜですか? 왜일까요? 왜 그렇게 말할 수 있을까요? 이 부분에 대해서 그런가? 라고 생각하시는 분들 계실 텐데, そうでなかったらば아담은 에덴에 死んだでしょ. 그렇지 않았으면 아담은 에덴에서 죽었겠죠. 바로 내 말을 어겨? 하고 바로 치셨겠죠. 하와랑 같이. そうでなかったらば、もしそうでなかったらば、モーセが仲裁しているのにもかかわらず、弁護しているのにもかかわらず、アラノでイスラエルの民は全滅しました。絶滅されました。 그렇지 않았으면 모세가 하나님 저들을 다 치셔갖고 비웃음거리가 되게 하시겠습니까? 여호와의 하나님이시여, 나의 하나님, 그런 하나님 되시겠습니까? 라고 중재하셨죠. 너는 가만히 있어봐 하고 다 치셨겠죠. 그렇게 다 죽었겠죠. そうでなかったらばアブラハムが、あ、こんにちは、私の妹ですと言ったと同時にもうすぐさまに神に打たれて死んだでしょう. 그렇지 않았으면 아브라함은 저 여동생인데요? 라고 했을 때 바로 죽었겠죠. 考えてみてください皆さん。一発殴ってから、ある人が言って一発殴ってから、はあ、자 사랑한다 너를, 愛してるよお前は。おかしいじゃないですか。これはおかしいですよ。成り立たないですよ。愛どころかもうずーっといつか仇を討つぞと. 어떤 사람을 내가 이제 사랑할 건데, 너 일로 와봐 잠깐만. 귓밤이라는데 빵 때려놓고 됐어, 야 사랑한다. 말이 안 되죠. 계속 앙금이 남아있을 거 아닙니까? まず先に愛されたからこそ主が一人を送ってくださったじゃないですか。愛されたからなんですよ。じゃあまずちょっとなんかこうもう人類をもうきれいにしてからイエスを送ろうか。何を言うとんですか。すいません、私は実は関西なまりが結構強い人なんですけど、はいはい、ちょっとたまにね、ちょっとこう楽になるとちょっとそういうなまりが上がってくるんで、はい、皆さんちょっとご理解くださいね。おかしいじゃないですか。아니 예수님을 우리를 사랑하셨으니까 먼저 보내셨겠죠. 안 그랬으면 인류를 깨끗이 청소를 한 다음에 예수님 보내면 그게 무슨 소용입니까? 말도 안 되는 소리죠. ですから愛が先に示されてから、愛を先に示してから正義が成し遂げられました。すごい重要なポイントなんですね。 사랑을 먼저 하셨고 공의를 이루셨죠. 물론 사랑과 공의의 관계는 어떤 루프 같은 겁니다. 사랑을 하기 때문에 사랑하는 영혼들을 위해서 공의를 또 행하셔야 되긴 하지만, 어쨌든 사랑이 너무 많으신, 그렇지만 또 죄를 간과하실 수도 없는 그런 하나님이신 거죠. First love, second judge, second or justice. 먼저 사랑하셨고 나중에 공의를 이루신 거죠. 先に愛されて後で裁いてくださる。今もそういう時期じゃないですか。今も私たちが生きてるこういう時代、どういう時代ですか。終末ですよ。
今イエス・キリストが再臨なされる、イエス・キリストがまた来られる時期自体が週末なんですよ。예수님이 다시 오실 재림하는 이 시간이 우리가 종말의 시대인데, 마지막 때인데 왜 마지막 때를 빨리 하나님 안 끝내실까요? なぜ神様がこれを早く終わらせないんでしょうか。愛があんまりにも多くて人体をされてるわけなんですよ。神様は하나님은 지금 인내하고 계시죠. 나의 아들들아 딸들아, 저 오른손도 왼손도 구별하지 못하는 애들을 얼른 가서 내 사랑을 좀 전해주지 않겠어? 右も左もわからないもう数多くの数えきれない魂に行って伝えて、私の息子を送ったと、あなたのためにと、そういうことですね。でも本当に残念なことにですね、今日の韓国のクリスチャン、韓国のクリスチャンだけじゃないかもしれませんけれども、私たちがこう愛をそんなに教会の中でも外でも語らなくなってきた、その傾向が今日増しに強くなっている、ところだと私はちょっと感じています。참으로 안타까운 것은 작금의 현실을 보면 우리 대한민국, 대한민국뿐만 아닙니다만은 이 크리스찬들이 점점 사랑보다는 사랑을 잘 이야기하지 않는, 교회 안에서도 밖에서도 그런 현상이 더욱더 깊어져 가는 것 같이 제가 많이 좀 느끼고 있습니다. 자, 最後の2つの説を一緒に読んでみましょうか。 마지막 두 구절을 한번 읽어볼까요? 11절 12절입니다. 11節 12節です。愛する者たち、神がこれほどまでに私たちを愛してくださったのなら、私たちもまた互いに愛し合うべきです。いまだかつて神を見た者はいません。私たちが互いに愛し合うなら、神は私たちのうちにとどまり、神の愛が私たちのうちに全うされるのです。アメン。今日のメッセージの3番目のポイントなんですけれども、めちゃめちゃ大事なんで皆さん必ず覚えてくださいね。互いに愛し合うことが礼拝である。互いに愛し合うことこそが礼拝である。서로 사랑하는 것이 예배이다. 簡単に考えてみてください。あの兄弟はね、もう一生喋らない。지금好き勝手で、난 저 형제를 절대로 말하지 않을 거야. 지 마음대로만 하고, 주님 이마에礼拝を捧げる。おかしくないですか？너무 이상하죠? 私はですね、そうですね、2008年の4月、初めてイエス・キリストを信じました。저는 2008년에 예수님을 믿었습니다. 2008년 맞죠? 예. 私がこう信仰生活を送った以来、送る中でどんな時よりも今、韓国のキリスト教は両方に、両極端に分かれて、本当に対抗的、対立的、分裂的になっている状態だと私は認識しています。제가 이제 2008년 예수님을 믿고 신앙생활을 시작한 이래 가장 지금 굉장히 극단적으로 갈라져 있는, 그렇게 대립하고 있는 그런 상태라고 저는 인식하고 있습니다. それぞれのみんなですね、もう自分たちが正しい、もしくは、相手の群れはもう偽りだとか、もうあれはもう出ていけお前らは。で、自分たちの礼拝だけが主に捧げられる、主に受け入れられる또主張して 우리가 진짜고 우리가 드리는 예배가 진짜고 너희는 가짜다. 우리가 드리는 예배가 하나님께 상달된다. 예. これは本当に信じがたい現実なんですけどね。で、これが我が愛する国韓国で今起こっている現実であります。皆さん
정말 믿기 힘든 이런 현실이 사랑하는 우리 조국에서 벌어지고 있는 것입니다. 여러분들 어떻게 생각하십니까? それがですね、左だ右だ、もうそれがもうお互い分かれてですね、今北と南ですでに分かれてる国なのに、左か右かそのようにしてですね、もちろん政治的な意見を持つことはすごくいいことだと思います。そして自分がある特定のですね制度を、支持することも決して悪いことではありません。もう진보다 보수다 뭐 그런 식으로 지금 굉장히 대립하고 있는데, 정치적인 의견을 갖는 거 좋죠. 어떤 정당을 지지할 수 있습니다. しかしそれが聖書が語られる神様の愛より優先されるべきではありません。それが愛の上に立ってはなりません。 그러나 그것이 하나님이 말씀하시는 그 사랑보다 우선돼서는 안 되고 위에 있어서도 안 됩니다. 그래서 考えてみてください。もしですね、もしこの群れが方の群れを完全にこの地から、この韓国の地から追い出したとしましょう。全部もうなんか刑務所に入れました。その後イエス様が来られました。イエス様ご覧ください。私様もう完全に今もうなんか片付けましたと。자, 예수は何と答えると思いますか皆さん。 예수님이 나중에 오셨어요. 한번 생각해 보세요. 예수님이 오셨는데 예수님 저희가요 쟤네들 완전히 이 땅에서 몰아냈고요. 이제 저희 진짜들만 남았습니다. 저희 이제 깨끗합니다. 예수님 뭐라고 하실까요? そしたら神様がいやお前たちすごいね、すごいようやったわ。関西弁が아니지만よくやったよ。私もねあいつら嫌いだったんだよねってそうおっしゃるんですか？おっしゃると思いますか？ 하나님이 오셔서 이야 니네 진짜 잘했다, 어떻게 그렇게 야 대단하다, 나도 쟤네들 진짜 짜증났거든 이러실까요? 그런 데 말이 마세요. 말도 안 되는 소리죠. 와타시와 오마에타치を全く知らない不法を行う者たちは私から離れていけ또語られるかもしれません。 내가 너희를 도무지 알지 못하니까 도무지 알지 못하노니 내게서 떠나가라. 불법을 행하는 자들이요. 私はですから神様の立場に一度ちょっとなってみました。 그러니까 하나님의 입장에 한번 돼봤어요. めちゃめちゃ困ってしまう、めちゃめちゃ悲しくなってるんじゃないかなと。 하나님 얼마나 난처하시겠습니까? 하나님 얼마나 슬프시겠습니까? 내가 사랑하는 내 아들 딸들이 서로 갈라져갖고 너 죽네 나 죽네 하고 있으니 자기가 진짜라고 하니까 지분 따지고서가 본모노다 또. 互いに理解することは難しく、そして大変なことであるかもしれません。神をでも信じて愛している私たちならばですよ、愛しなさいというそのお言葉に私たちはやるフリーでもしなければ. 그래요. 우리가 서로를 이해하는 게 어려울 수 있죠. 저희 가족 간에서도 이야기가 어렵거든요. 그렇지만 서로 사랑하라라고 말씀하신 하나님 앞에 우리가 사랑하는 척이라도 해야죠. 그들을 위해서 기도해야죠. そういう相手の人々のために憐れみを持って祈らなければならないじゃないですか。もしイエス様が見前に今ここに立ておられたなら皆さん何と答えるつもりでしょうか。 예수님 오시면 뭐라고 하실 거예요? 저는 안 되겠던데요. 예수様ね、ちょっと話聞いてください。あいつらはペリシテ人なんですよ。ですからダビデがペリシテ人を滅ぼしたのに私たちもそのようにしました。
또 고타이를つもりですか? 쟤네들은 가짜라서 따지고 보면은 다윗이 묻지는 블레셋 같은 사람들입니다. 그래서 저희가 척결한 겁니다. 라고 하실 겁니까? 単元して皆さんの前に申しますけども、どの川であれペリシテの人々じゃありません。 제가 단언해서 말씀드리는데 그들은 블레셋 사람들이 아닙니다. 블레셋 사람들이 아닙니다. 그들이 어떤 사람들이냐고요? 彼らはどういう人々ですか皆さん。キリストがご自分の命まで捧げて、ご自分の血を十字架の上で流して、全てを全部耐え忍んで買われた魂なんですよ。 십자가 위에서 모든 걸 견디시고 조금만 더 예수님이라고 쉬우실 줄 알아요? 예수님이라고 쉬우셨을까요? 십자가에서 매달리는 게? 나는 어차피 부활하니까. 違いますね。イエス様だってこれが簡単だったと思いますか皆さん。人間だったんですよ。完璧な人間。もうちょっとしたら父の心が成し遂げられる。父の御心がご計画が成し遂げられる。 그렇게 そのようにしてあがなった魂なんですよ。分裂はですね、神様のやり方じゃありません。 분열은 하나님의 방법이 아닙니다, 여러분. 신약 성경에 사도 바울이 한 가장 큰 게 뭡니까? 신약聖書の中でパウロがやった中で一番大きなそういうことは何でしょうか？異邦人とユダヤ人の壁を壊したじゃないですか。異邦人とユダヤ人ですよ。ユダヤ人にとっては異邦人は犬ですよ。エイリアンですよ。宇宙人なんですよ。 유대인에게 있어서는 이방인들은 개죠. 짐승이에요, 짐승. 외계인이죠. 슈고지씨가 소래요. その壁を壊したじゃないですか。 하나님 그 벽을 허무셨잖아요. 마시테야 카레라 ですか? 하물며 그들이겠어요? ここ日本語礼拝日ですよね。일본어의 배우죠. 日本と韓国 絆があるじゃないですか。お互いこう否み合うそういう大きな壁が壊れて今ここに皆さんいらっしゃるんじゃないですか。 그 커다란 벽이 우리가 무너져서 지금 여기서 같이 예배드리는 거 있는 거 아닌가요? 하나님이 일본과 한국의 벽도 허무시는데 그들이 뭐라고? 私たちの中に愛が冷めているのにもかかわらずですね。でも神様が互いに愛し合いますと今日皆さんがそういう決断を下すときに愛の神が私たちの中に再び戻ってきてくださってその愛を成し遂げてくださることと私は信じます。 우리가 마음이 너무나 차갑게 되고 우리가 사랑이 너무나 없지만은 모르겠습니다. 하나님 저는 그래요. 하나님 말씀대로 제가 그들을 사랑하기로 결심하겠습니다. 라고 우리가 고백할 적에 그 하나님이 그 사랑이신 사랑 그 자체이신 제가 오늘 말씀에 사랑의 본질이신 하나님이라는 한국어 제목과 일본어 제목과 사랑하다 아이스를 という動詞はですね、アガパオなんですよ。アガパオ。アガパオは皆さんご存知ですよね。アガペなんですか？この名詞形じゃないですか。アガペ。愛にはこのギリシャ人たちはヘラ人たちは愛が4種類あると考えてたんですよ。でその中で一番上の愛はアガペ。アガパオ。同じ語源を持ってます。 여기서 사용된 이 아가파오라는 단어, 아가페와 같은 어원입니다. 잘 아시죠? 아가페가 어떤 사랑인지. 무조건의 아이대, 아이대오 아이스루. その人が受け入れるが受け入れる前が私たちは簡単な方法を選ぶためにこの地に使わされた神の子たちではありません。
우리가 그렇게 간단하게 하려고, 우리가 그렇게 쉬운 길을 걸으려고 하나님이 이 교회로 여러분들을 보내신 게 아니죠. 아가파오 해야죠. 우리가 무조건적으로 사랑해야 됩니다. 아이와 스베테오 가에마스. 사랑은 모든 것을 바꿉니다. 그 사랑이 その愛が私を変えました。私が宣教師なんて考えられなかったんですよ。2008年、2007年まで。こういうふうにして大声で、声でかいですね。大きな声で皆さんの前でこれを저는 시끄러워도 괜찮아요. 저는 욕먹어도 상관없습니다. 이 하나님의 말씀이 여러분들이 조금이라도 들으실 수 있다면 ですから愛し合いましょう。まず中の方から私たち教会同士、そして教会ない教会の外にある人々までも、家族、友達、職場の同僚、仲間たち아가파오しましょう。 그러니까 우리가 그렇게 결단해야 될 것 같습니다. 먼저는 우리가 교회 안에서, 그리고 또 교회 밖에 있는 사람들, 믿지 않는 사람들, 가족, 내가 사랑하지 못한다고 생각했던 가족, 친구, 동료, 모든 사람들, 여러분들 아가파오 하십시오. そのように、今日も一日も、そして今週1週間も、そのように決断して、主の御前に、そういうふうに愛していく皆さんとなりますように、主イエスキリストの皆によって皆さんを祝福し祈ります。 그렇게 오늘도 이번 한 주도 여러분들 그렇게 다시 한번 결단하시고 하나님 앞에 그렇게 사랑하고 나아가시는 여러분들이 되시기를 우리 주 예수 그리스도 이름으로 축복하며 기도합니다. 제가 짧게 기도하겠습니다. お祈りいたします。愛する天の父なる神様、あなたの素晴らしい皆を褒めたたえます。 사랑하는 하나님 아버지, 너무나 감사드립니다. 今日もこうしてオリュー教会の中で本当にあなたの愛がどのようなものであるかを、あなたが私たちにどのように命じておられるかを、一緒に分かち合って見る時間となりました。ありがとうございます。 오늘 하나님이 어떤 사랑으로 사랑해야 되는지 그런 귀한 말씀을 얻는 시간이었습니다. 皆さんどうか私たちの中にこの愛のなさをお許しください。 하나님 우리 안에 이런 사랑이 없음을 용서하여 주십시오. 神様あなたの愛で私たちを満たしてください。 하나님 당신의 사랑으로 우리의 마음을 채워주십시오. もう溢れるように溢れるかのように私たちを愛であなたの愛で完全に満たしてください。 넘쳐 흘러나도록 우리를 완전한 사랑으로 채워주십시오. また私たちが決断した時に聖霊なる神様が私たちを助けてくださることを信じ感謝します。 우리가 그렇게 결단하고 나아갈 적에 성령님께서 우리를 도와주실 줄로 믿습니다. 우리 교회 일본어를 하고祝福してください。 우리 교회 일본어 예배를 축복하여 주십시오. 全てをあなたに感謝して愛する主イエスキリストの皆によってお祈りいたします。 그렇게 이 교회를 축복하며 살아계신 우리 주 예수 그리스도를 받들어 기도드립니다. 아멘.